ตอนนี้ขบวนรถของอาอายได้เดินทางออกจากบ้านแล้ว มียาลำ มีโชเฟอร์ แล้วก็มีอีกประมาณสามสี่คน คาดว่าน่าจะเป็นแดนซงแดนเซอร์ ท่านผู้ชม FC แฟนคลับ เตรียมความม่วนความมันศรีสะเกษแลงนี้ สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกแล้วในคลิปนี้ โอ้โหย ท่านผู้ชม บ่มีไผคิด บ่มีไผฝัน ว่าปิดฤดูกาลนั้น เสียงวิหคก็ยังจะปังจะดังจะโด่งดังกันอีก สิเอาเงินไปเก็บไว้ไส หลายคนก็ตั้งคำถาม เพราะว่างานนี้ทั้งบอสณุ บอสนก และก็ลูกสาวอาอาย เจ้าภาพเจ้าการเจ้ามาจัดให้อยู่ที่ศรีสะเกษเนาะ ไกลส่ำใดก็ต้องไป เพราะนี่มันคือวิชาอาชีพของพวกเฮา ตอนเช้านี่ก็เห็นคลิปหลุดออกมาเนาะ จากครีเอเตอร์ดังประจำหมู่บ้านใกล้บ้านน้องอาอายนั่นแหละ แม่หมอลำเนาะ คันอยากฮู้ข่าวๆ ข้อมูลข่าวสารเกี่ยวกับอาอายนี่ต้องไปเบิ่งของเพจแม่หมอลำเด้อ ลาวอยู่มอ บ่ว่าอาอายจะออกจากบ้านไปงาน บ่ว่าอาอายจะเข้าบ้านสำเร็จเสร็จสิ้นภารกิจ ก็คือแม่หมอลำเพิ่นจะติดตามอย่างใกล้ชิดเลยท่านผู้ชม มื้อเช้านี่ก็เมี้ยนมัดจัดแจงเนาะ เห็นยาลำขนเครื่องขึ้นท้ายรถตู้อยู่ ขนขึ้นรถตู้ แม่หมอลำก็ตั้งกล้องมาถ่าย แล้วก็ย่างเข้าไปถ่ายเยี่ยมยามถามข่าว เจอกันอยู่ที่ศรีสะเกษเด้อ แล้วก็ไปส่งทางกัน พร้อมกับกำชับให้กับยาลำกับอาอายได้อุ่นอกอุ่นใจ บอกว่าไปโลดว่าซั่น อยู่ทั้งบ้านทั้งซอง ทั้งย้าวทั้งเฮือน พวกเฮาจะเป็นผู้จัดการ พวกเฮาจะเป็นผู้ดูแลเบิ่งฮ้ายเบิ่งดีให้ อันนี้ก็คือมีเพื่อนบ้านที่ดี มีไซไปกว่าครึ่ง ท่านผู้ชมเอ้ย มาอยู่นี่น่ะมีแต่คนฮักคนหอม บ่มีผู้ใดจะขัดข้องหมองใจ ผู้ใดก็ฮักแต่ยาลำกับน้องอาอายเนาะ แต่ถ่ายคลิปเป็นเวลาเกือบ 4 นาที ปรากฏว่าบ่เห็นอาอาย สกุลนพร หลายคนก็ตั้งคำถามเลย อ้าว อาอายไปไสวะ บาดนี้เฮ้อ แล้วเป็นจั่งใดคือบ่เห็นอาอายวะ ว่าซั่นเด้ สรุปรวมแล้วคือเนาะ อาอายบ่ได้นั่งรถตู้ไปกับยายลำ ไปกับย่าลำ ย่าลำออกก่อน ไปก่อน และบอสณุก็ไลฟ์สดเดินทางแล้ว เผลอๆ จักหน่อยหนึ่งก็สิฮอดศรีสะเกษแล้วแหละ แต่ว่ายังอาอายกับพ่อจ๋า สรุปรวมแล้ว น่าจะสายๆ จักหน่อยหนึ่ง เขาเจ้าจึงจะออกเดินทางละมั้ง พ่อกับลูกจะนั่งรถไปนำกันท่านผู้ชม ซึ่งดนๆ เฮาจะได้เห็นภาพบรรยากาศแบบนั้นเทื่อหนึ่ง เดี๋ยวจบคลิปนี้ถ้าค่อยไปติดตามเบิ่ง คันเห็นภาพบรรยากาศพ่อลูกขี่รถไปนำกัน เดี๋ยวจะนำเสนออีกครั้งหนึ่ง แต่ว่ารายละเอียดนี่ให้ทุกคนไปชมคลิปนี้ซะก่อน วินาทีแม่หมอลำถ่ายภาพบรรยากาศทีมงานน้องอาอายขนเครื่องขึ้นรถพร้อมออกเดินทาง มุ่งหน้าเข้าสู่ศรีสะเกษ ไปชมพร้อมๆ กันเลย ว่ารถสิมารับอีหล่าออกเดินทางไปทางศรีสะเกษแล้วตัวนี้มื้อนี้ ได้ยินแต่ย่าว่าสิไปทางศรีสะเกษมื้อนี้ ขออีหล่าเดินทางปลอดภัยเด้อ พุ้นแฟนแม่พูนก็ได้พร้อมสิออกมาพาไปพี่น้องเอ้ย สิไปแล้วบ่นี่พ่อ สิออกเดินทางแล้วบ่พ่อ สิไปแล้วว่าซั่นแล้วว่า สิออกเดินทางแล้ว สิมาส่งอีหล่าอาอายตัวหนึ่ง ลาวสิออกเดินทางไปพุ้นทางศรีสะเกษพุ้นน่ะ รถอันนี้บอสนกก็ไปละ ไปแล้วบ่ ไปแล้วบ่เห็นเนี่ย ออกไปแล้วบ่ รถบ้านบอสนกออก รถบ้านบอสนกออกไปแล้ว โอ้ เหลี่ยมตา ทายคุณย่าจักหน่อยเกิน คุณย่าสิไปพุ้นทางศรีสะเกษพุ้นแล้วว่าซั่น ลาวเว้าอยู่มื้อเช้านี่ ไปเดินทางปลอดภัยเด้อแม่เด้อ จ้า สาธุ สาธุ ลาวเดินทางไปพุ้นละ ไปงานอีหยังเพิ่นเว้าอยู่มื้อเช้า แม่หมอลำก็จื่อบ่ได้เนาะแม่เนาะ จ้า ขอให้คุณแม่คุณย่าอาอายเดินทางปลอดภัยเด้ออีหล่าเด้อ ไปกับแฟนแม่พูนพุ้นละ กำลังไปอยู่พุ้น กำลังขนของขึ้นรถบรรลุงตุงนัง จ้า สาธุ สาธุ ออกเดินทางแต่เช้าติแม่ กินข้าวงายแต่เช้า ทำบุญใส่บาตร แล้วก็สิออกเดินทางพุ้นละ รถก็มาถ่าอยู่ จ้า สิไปไสมื้อนี้พ่อ ไปศรีสะเกษ ป๊าด เต็มรถพอดีตินั่น แดนเซอร์ก็หลายติล่า สิเดินทางไปหลายคนตัวนี้ เดินทางปลอดภัยเด้อหล่าเด้อ จ้า สาธุ สาธุ ถ่าแต่อีหล่ากับคุณย่าติ โอ้ย เตรียมของขึ้นรถหลายแล้วตัวนี้ ไปลา เดินทางปลอดภัยเด้อ ทุกเส้นทางเด้อจ้า สาธุ สาธุ อีหล่าสิไปไสก็ล่ะ จ้า ขอบคุณหลายๆ เด้อหล่าเด้อ มาเว้ากับแม่อยู่ ไป คุณย่าก็สิออกมา ขอให้เดินทางปลอดภัยเด้อ โชเฟอร์เด้อ จ้า จ้า โชเฟอร์ก็ใจดีดอก ขับรถดีอยู่ ลาวก็ได้ ไปแม่เอ้ย ชีวิตหมอลำก็เดินทางไปจั่งซั้นล่ะแม่ สาธุเด้อแม่เด้อ เดินทางปลอดภัยจ้า มาส่งคุณย่าขึ้นรถเกิน พี่น้องเอ้ย ไปแม่ไป เฮาออกเดินทางไปเรื่อยๆ ใส่ชุดสวยจ้ะมื้อนี้จ้ะแม่ ไป คือว่าสิฮอดก็สิบ่บ่ายพุ้นติโชเฟอร์ ไป บ่ายแลงบ่าย จ้า สาธุ สาธุ ขึ้นรถแล้วคุณย่าก็ได้ ไปแม่ เดินทางปลอดภัยทุกเส้นทางเด้อ ส่งกำลังใจให้จ้า สาธุ สาธุ ไป คุณย่าก็ขึ้นรถแล้ว บ้านสิเบิ่งให้ดอกเด้อแม่เด้อ รถกำลังเตรียมย้ายออกไปพุ้นน่ะ ไปเดินทางปลอดภัยทุกเส้นทางเด้อ ขอให้ปังๆ กับพวงมาลัยเด้อมื้อแลงแม่ จ้า สาธุ สาธุ อีหล่าสิไปนำพ่อว่าซั่น อีหล่าบ่ทันขึ้นรถ อีหล่าสิไป เห็นบ่ FC แฟนคลับ เป็นจั่งใดน้อ ได้ชมแล้วเป็นหยัง เถิงบ่เห็นโตน้องอาอาย เห็นป้ายหน้าบ้าน เห็นรถตู้มาจอดขนเครื่องขนของ เห็นย่าลำ เฮาก็รู้สึกดีอกดีใจ บ่แตกต่างจากครีเอเตอร์อยู่บริเวณอ้อมฮอบบ้านน้องธิดาลาวเลยเนาะ เห็นการเคลื่อนไหว เห็นเพิ่นมีการมีงาน ส่ำกับว่าลูกหลานของเจ้าของนี่มีการมีงานนำ เบิ่งแม่ความรู้สึกของพวกเฮาน่ะ FC แฟนคลับแต่ละคนก็คงบ่แตกต่างกัน ผู้ที่เป็น FC แฟนคลับ เห็นศิลปินตัวเองมัก มีการมีงานเข้ามานี่ดีใจฮ่อมๆ ส่ำกับตนเองสิได้เงินได้คำนำหมู่แหละ ความจริงมันบ่แม่น ความรู้สึกของคนเฮานี่กะ มันเป็นแบบนั้นเด้ คันว่าได้มักได้ฮักผู้ใดก็ได้เนาะ อันนี้คือเรื่องราวข้อมูลข่าวสารที่มันเกิดขึ้น เกี่ยวข้องกับวงเสียงวิหค นกพงศกร และอีกบ่กี่เท่าใดนาทีนี่ข้อยก็คิดว่าน่าจะเห็นการเคลื่อนไหวจากพ่อนกกับลูกสาว อาอายของเพิ่นแล้วแหละ ข้อยไปเข้าสอดส่องเมื่อกี้นี่ก็บ่เห็น ขออภัย หวัดเริ่มขึ้นคอ หวัดเริ่มขึ้นดังแล้ว เฮ็ดคลิปเฮ็ดข่าวก็มันสิยากหน่อยหนึ่งเด้อทุกคนเนาะ ไปสอดส่องแล้วก็บ่เห็น แต่ว่าทุกครั้งคันมีการออกงานนอกแบบนี้ บอสนกพงศกรจะถ่ายภาพบรรยากาศไปเรื่อยๆ ได้ เดี๋ยวเราก็ไปติดตามอย่างใกล้ชิดท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็ผู้ใดติดตามอาอายอยู่ ผู้ใดมักฮักอาอายก็ให้กดไลค์กดแชร์ไปหลายๆ แน่ทุกคนเนาะ ผู้ใดบ่มักก็สามารถเลื่อนผ่านได้ ไผมีคำคิดคำเห็นแนวใด อยากส่งข่าวส่งข่าวแนวใดก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อนเด้อทุกคน สบายดี